2 নম্বর বিয়ারাম দে মানুষ অলত্তুন কি আমলর হারণে হইত ফারো না? এক ঘুম যিয়ান আছে ইয়ানর ঠিক মতো ন যাইলে, হম যাইলে, আবার বেশি যাইলে, লিমিটত্তুন আরো বাইরে যাইলে, মানুষত্তুন ডইল্যা বডইল্যা বিয়ারাম অক্কল ফইদা। 3 নম্বর হারণ মেরে মোহতরম দোস্ত বুজুর্গ, মানুষ ডঁর ডঁর বিয়ারামর মাঝে কিয়ল্লা মুবতলা দে হইত ফারো না? মানুষ ডঁর ডঁর বিয়ারামর মাঝে মুবতলা দে 3 নম্বর হারণ অইলদে, যদি বন্দা ফেস্রাবর দে ফেহানা যদি আটকাই রাখি দে অইলে, ফইলা হানা হাইয়ে, হানা ইবা হজম অইবল্লা ঘুম দিয়ে, ঘুম দঅনর ফরে ঘুমত্তু উডি হডে গিয়ে? বাথরুমত গিয়ে। মেরে মোহতরম দোস্ত বুজুর্গ, ফেস্রাবর দে ফায়হানা যদি হনো মানুষ যদি আটকাই রাখে দে অইলে, এ ফেস্রাব ফায়হানা আটকাই রাখন ইয়ানর হারণে মানুষ অল ডঁর ডঁর বিয়ারামর মাঝে মুবতলা। বেশি ফেস্রাব আটকাই রাখিলে কি অয় মানুষে? ফাত্তর অয়। ডাক্তর অলে হঅ দে ন, হাগজর মাঝে লেখি দিবো, হরাইয়া মানুষ অথবা ফাত্তর অই গিয়ে দে এন্দিল্লা মানুষ, ডাক্তরর হাঁছে যাইলে ডাক্তরে হঅ দে বেশি বেশি ফানি হাইবা। বেশি বেশি দিনে হমপক্ষে 2 লিটার, 3 লিটার, 4 লিটার ফানি হাইবা দিনর মাঝে। বেশি ফানি হাইতে অইলে কি গরানি অইবো? ফেস্রাব গরানি অইবো। ইয়ান অইলদে মকসদ। ফেস্রাব যদি আটকাই রাখি দে বারবার, এ ফেস্রাবর ভিতরে উগ্গুয়া গরম অইতে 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 কিন্তু উগ্গুয়া এক ধরনর উগ্গুয়া হঁসরা ফইদা অই, ইবা ফাত্তর বনে। আবার ফেস্রাবর গরম ইবা আবার ফাইয়ে দে অইলে ফাত্তর ইবা আরেক্কা মজবুত অয়। ইবা শক্ত অই যাগই ফাত্তর ইবা। আর ফেহানা যদি আটকাই রাখন, ফেহানার ফোঁয়ারে যিবা বাতাস আছে, এ বাতাস ইবা অইলদে দোষারক, শরীরল্লা ক্ষতিকর বাতাস। এ বাতাস হনিক্কা হনো মানুষ যদি ফেহানা আটকাই রাখে, ফেট নরম অইয়ে বা ফেট হসাই অইয়ে, ফেহানা ন আইয়ের, ফেট নরম অইয়ে, এ হালতর মাঝে ফেট মাতে না নাকি ন মাতে? ভিতরে বাতাস গুড়ুং দে না নাকি ন দে? মেরে মোহতরম দোস্ত বুজুর্গ, ফর্দানশিন মা বোনাইন অল, এ ফেহানা অনে গাড়িত উইট্টো অথবা অনত্তুন জাগা ন মিলের ফেহানা গরিবল্লা। এ ফেহানা জাগা মতো ফোঁছন ফইজ্জন্ত ফেহানা গইত্তে গইত্তে অনত্তুন ফেডর ভিতরে যে বাতাস ঘুরাফিরা গরে, এ বাতাস যদি অনর বিভিন্ন জাগার মাঝে গলিয়রে যদি আটকাই ফরে হারাপ বাতাস, এ হারাপ বাতাস ইনরত্তুন অনর ফেডর ভিতরে ডইল্যা বডইল্যা গ্যাস্ট্রিক বিয়ারাম ফইদা। হার এক্কান জিনিসে ভালা বাতাসর তৈয়ার গরে, এন্তেজার গরে। মানুষে যদি ভালা বাতাসর মাঝে যদি থাকে দে অইলে, আবহাওয়া ভালা দে অইলে, মানুষর জিসিম ফর্সাও সুন্দর অয়। আর যদি আবহাওয়া হারাপ দেহা যায় ইক্কার, মানুষ হালা অই। বাতাস দিয়েরে ইনসানর সিরত সুরত সুন্দর অনর সম্ভাবনা বেশি থাকে। তইলে মেরে মোহতরম দোস্ত বুজুর্গ, হানা হাওনর ফরে ঘুম যানি আইস্যে, ঘুম যনর ফরে, ঘুমত্তুন উডনর ফরে ফেহানা গরানি আইস্যে। ফেহানা ন গরি, ফেস্রাব ন গরি যদি অনে বারবার আটকাই রাখন, অনত্তুন ফেডর ভিতরে ডইল্যা বডইল্যা বিয়ারাম অক্কল ফইদা অইবো। এ তিন্নান আমল যদি হনিক্কাত্তুন জারি থাকে দে অইলে, ফরিষ্কার থাকে দে অইলে, আশা গরা যা, আল্লার হুকুমত যদি থাকে দে অইলে, বন্দা ইবা সারা জীবন বিয়ারাম ছাড়া থাকিত ফারিবো ইনশাআল্লাহ। সামাইন্য অইলেও প্যারাসিটামল, অনে ডাক্তরে যাই ন হইবান, আঁত্তু মাথা ঘুরার ন হইবান। আচ্ছা, এক্কান প্যারাসিটামল দঅ চাই। এক নম্বর উগ্গুয়া দিয়ো। কিয়ল্লা ন হইলে আঁত্তু লাগে দিরি দঅ না, বাস লই আইবা, উগ্গুয়া হাইবা আল্লার রসুলত। প্যারাসিটামলর ভিতরে, প্যারাসিটামল অইলদে হক্কল বিয়ারামর শিফা, ডাক্তরে বানাই দে। এ রুগর ভিতরে, বড়ির ভিতরে, প্যারাসিটামলর ভিতরে হার এক্কান বিয়ারামর শিফা লুকাইয়া আছে। ইবা অইলদে ডাক্তরি তরিকা অনুযায়ী, আর কুরআনি তরিকা অনুযায়ী হার এক্কান বিয়ারামর শিফা আল্লায়ে কুরআনে করিমর ভিতরে লুকাই রাইক্যে, সুবহানাল্লাহ। আঁরা তুয়াই ন জানিদ্দি। সূরা ফাতিহার ভিতরেও হার এক্কান ডইল্যা বডইল্যা বিয়ারামর শিফা আল্লাহ তাআলা সূরা ফাতিহার ভিতরে লুকাই রাইক্যে, আলহামদুলিল্লাহ। এতল্লা মেরে মোহতরম দোস্ত বুজুর্গ, ইয়ান বুঝাইবল্লা চাইদ্দে, দুনিয়ার জমিনর মধ্যে মানুষ অল এক এক সময় এক এক মুসিবত, এক এক সময় এক এক বিয়ারামর মাঝে মুবতলা অই থাকে। লিকুল্লি দাইন দাওয়াউন। হার এক্কান বিয়ারাম, আল্লাহ তাআলা যত বিয়ারাম দুনিয়ার জমিনর মাঝে মানুষ অলরে ভোগ গরা দে, মানুষ অল যত ডইল্যা বিয়ারামর মাঝে মুবতলা, হার এক কিসিম্মা বিয়ারামর দাওয়াইও, হার এক কিসিম্মা বিয়ারামর ওষুধও, চিকিৎসায়ও আল্লাহ পাক রব্বুল আলামিন দুনিয়ার জমিনর মাঝে ফয়দা গরি দিয়ে, সুবহানাল্লাহ। আঁরা যিন ন দেখির, ইনর চিকিৎসায়ও বলে আল্লাহ দুনিয়ার জমিনর মাঝে সৃষ্টি গরি দিয়ে, সুবহানাল্লাহ। কিন্তু আঁরা ন দেখি, আঁরাত্তু এলম নাই। আঁরা ডাক্তরি গরি, ডাক্তরি যেদ্দুর এলম দরকার, এদ্দুর নাই। বুইজ্জো না যে? কোরআন এদ্দে হাদিসর বিশ্লেষণ গরইয়া আঁরা, আঁরাত্তু যেদ্দুর বিশ্লেষণ গইল্যে হার এক্কান জিনিসর চিকিৎসা আঁরা তোয়াই ফাইয়ুম, ইদ্দুর এলম আঁরার ভিতরে নাই দে তল্লা, ইদ্দুর রিসার্চ আঁরার ভিতরে নাই দে তল্লা, ইদ্দুর মুতালা আঁরার ভিতরে নাই দে তল্লা, আঁরা হার এক্কান জিনিসর সমাধান আঁরা তোয়াই ন ফাই দে। না হয় হার এক্কান দুনিয়াবি জিনিসর সমস্যার সমাধান আল্লাহ তাআলা দুনিয়ার জমিনর মাঝে ফইদা গইজ্যে, সুবহানাল্লাহ। মেরা মোহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন অল, তাহলে বিয়ারাম অইয়ে দে অইলে হার এক্কান, হার উগ্গুয়া বিয়ারাইম্মার হার এক্কান বিয়ারামর চিকিৎসাও আল্লাহ ফইদা গরি দিয়ে। আবার এই বিয়ারামর মাঝে মুবতালা অই যাবার আগে আঁই দনত্তুন বিয়ারামত্তুন কেনে বাঁচিয়ুম, বিয়ারামত্তুন কেনে বাঁচিয়ুম, ইয়ানর ফিকির আঁই দনত্তুন গরন্নান লাজেম, ইয়ানর নাম অইলদে এহতেরাজ, ইয়ানর নাম অইলদে এহতেরাজ। বিয়ারাম কেন অইলে ন অইবো দে, এহতেরাজ অনত্তু গরি যা ফরিবো, চেষ্টা গরি যা ফরিবো। বাদ বাকি আল্লাহর হুকুম থাকে দে অইলে অনরে বিয়ারাম দিয়ে, তাও অনত্তু নেকিত্তুন হালি নাই, সুবহানাল্লাহ। বিয়ারাইম্মা মানুষ, হাদিসর মধ্যে আছে, বিয়ারাইম্মার হাঁছে যাইয়েরে দোয়া চাইবা। ইবা এ হালতর মাঝে হনো বিয়ারাইম্মা যদি হনো মানুষল্লা দোয়া গরে দে অইলে আল্লাহ বিয়ারাইম্মার দোয়ারে বলে কবুল গরে, আলহামদুলিল্লাহ। বিয়ারাম ইয়ান এক্কান আল্লাহ তাআলার নিয়ামত। আল্লাহ হনো এক্কান ওজার হারনে দিয়ে দিয়ে, কিন্তু কি ইয়ান নিয়ামত বনিবো ইবাল্লা। সেকেন্ডে সেকেন্ডে আল্লাহ তাআলা ইবার আমলনামার মাঝে নেকি লেখি দি ফেলাইবো, আলহামদুলিল্লাহ। এতল্লাই মওতর আগে কিছু মানুষ ডঁর ডঁর বিয়ারাম মুবতালা অই দুনিয়াত্তু মরে। এ মানুষর নেককারিয়তর সিদ্ধান্ত উলামায়ে হক্কে দে। যদিও জন্নতি নে জাহান্নামি ইয়ানর সার্টিফিকেট দুনিয়ার হনো মানুষর হাঁছে জানা নাই, নাই। একমাত্র আল্লাহর হাতের মধ্যে। কিন্তু ইবার কিছু লক্ষণর মিক্কা চাই অনত্তু সিদ্ধান্ত দিয়া ফরিবো দে, মাশাআল্লাহ, এ মানুষর দুনিয়ার মাঝে যেদুন শাস্তি হাই গিয়ে, যেদুন বিয়ারাম ফাই গিয়ে, যেদুন অশান্তি ফেরেশানি ভোগ গরি গিয়ে, আল্লায় মনে হয় ইবার বিয়ারামর ইক্কা চাই আল্লায় ইবার গুনারে মাফ গরি দিয়ে, আলহামদুলিল্লাহ। তইলে বুঝা গেল বিয়ারাম ইয়ান এক্কান আল্লাহ তাআলার নিয়ামত। মেরা মোহতারাম দোস্ত বুজুর্গান, তইলে বিয়ারামর মাঝে মুবতালা অইবার আগে অনত্তুন এহতেরাজ গরন্নান জরুরি। মুসিবতর মাঝে মুবতালা অইবার আগে অনত্তুন এহতেরাজ গরন্নান জরুরি। অনর তকদিরর মাঝে থাকে দে অইলে বিয়ারাম অইবো। অনর যদি কফালর মাঝে লেখা থাকে দে অইলে বিয়ারাইম্মা বনিবা। ইয়ান ঠিক আছে, কিন্তু বাঁচিবল্লা ফত্যি উগ্গুয়া মানুষত্তুন আঁই এদ্দে অনর মতো যেদুন আল্লাহ তাআলা ইনসান জাতি ফয়দা গইজ্যে, মুসলমান জাতি, বিয়াগ্গুনরে এ বিয়ারামর মাঝে মুবতালা অইবার আগে, মুসিবতর মাঝে মুবতালা অইবার আগে, কোরআনের ওয়াসিতা অইলেও, দুনিয়াবি চিকিৎসার ওয়াসিতা অইলেও, আঁই এদ্দে অনত্তুন হনো এক্কান মাধ্যম দিয়রে বাঁচিবল্লা, এহতেরাজ গরিবল্লা, আঁই এদ্দে অনত্তুন ফিকির গরন্নান ওয়াজিব। এ হতাল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, হনো দুনিয়ার জমিনর মধ্যে মানুষ যদি বিয়ারাইম্মা ফইজ্যে দে অইলে ইবা ডাক্তরর হাঁছে যাইয়েরে চিকিৎসা গরে, বাঁচিবল্লা চেষ্টা গরে। ইয়াইও দুনিয়ার হনো মানুষ মুসিবতর মাঝে ফরিবার আগে অথবা মুসিবতত ফইজ্যে দে অইলে এ মুসিবতত্তুন উদ্ধার অই আইবল্লা, মুসিবতত্তুন বাঁচিবল্লা কোরআন এদ্দে হাদিসর তর্জমার মিক্কা চাইলে আল্লাহ এদ্দে আল্লাহর রসুলরে বিশ্বাস রাখিয়রে আঁই এদ্দে অনত্তুন এহতেরাজ গরনর রাস্তা বাইর গরন্নান বলে লাজেম, সুবহানাল্লাহ। काम के पहले सोच ले अंजाम। অনে এক্কান হাম গরিবার আগে এক্কা ফিকির গরিবা, আঁর হাম ইয়ানে আঁই হদ্দুর ফইয্যন্ত যাই ফোঁছি। আঁই কদম যেড়ে দির, এক কদমে আঁরে সসরাই হদ্দুর ফইয্যন্ত লই যাইবো। এক কদমে মিক্কা ফুট হদ্দুর ফইয্যন্ত যাইবো, অনত্তু আগে আইডিয়া গরন দরকার। অনে গাড়ির মাঝে ঠেং দিবার আগে, আঁই যে গাড়ির ড্রাইভারর প্যাসেঞ্জার বনির, এ ড্রাইভার হনো মাতাল অইয়া ড্রাইভার ন হনো, এ ড্রাইভার হনো ইয়াবা সেবন গরে দে ড্রাইভার ন হনো, এ ড্রাইভার হনো বড় এন্দিল্লা সর্ব অবস্থায় নাফরমানির মাঝে লিপ্ত থাকে দে ড্রাইভার নে। অনত্তু যদি জানিবার তরিকা থাকে দে অইলে, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, অনর চিনাহুনা ড্রাইভার, অনর জানতে ড্রাইভার, অনর ঘরর ঢাহর ড্রাইভার, অনর এলাকার ড্রাইভার, ইবার হালত যদি অনত্তু জানা থাকে দে অইলে, ইবার গাড়িত উডিয়রে হাসপাতালত যাইবা, বাজারত যাইবা, ইবার ভিতরে যদি সব সময় নাফরমানি লুকাইয়া থাকে দে অইলে, ইবা হন মুহূর্তে ইবা দুনিয়ার জমিনত্তুন অ্যাক্সিডেন্ট অই মারা যা ন জানি। এ হতাল্লাই এন্দিল্লা নাফরমান অক্কলর ড্রাইভার গরেদ্দে, ড্রাইভিং গরেদ্দে ড্রাইভার অক্কলর গাড়িত উডিয়রে অনর জরুরত ফুরা গইত্তো ন যাইবা। কিছু মানুষ আছে দে, লানাতুল্লাহি আলাইহি দাইমান, 24 ঘন্টা রাত দিন তার উঅরে আল্লাহ তাআলার লানত ফরাত থাকে, নাউজুবিল্লাহ। এন্দিল্লা মানুষ দুনিয়ার জমিনত আছে। 24 ঘন্টা আল্লার লানত জোর ফরমান ফরাত থাকে, এন্দিলা মানুষও আছে। ইবা যদি অনত্তু জানা থাকে দে অইলে এন্দিলা গুনা গরইয়া, তার মানে মারে হষ্ট দইয়া, বাফরে হষ্ট দইয়া, আলেমর সাথে বিরোধিতা গরইয়া, ইমাম খতিবর মুখালফতি গরইয়া, কোরআন হাদিসর মুখালফতি গরইয়া, মসজিদ মাদ্রাসা হেফজহানা, মক্তব নুরানিহানা, ইনর মুখালফতি গরইয়া, এতিমর হক নষ্ট গরইয়া, মসজিদর সরু সামান নষ্ট গরইয়া, মসজিদর হক নষ্ট গরইয়া, অকফর জিনিস নষ্ট গরইয়া, এ জাতীয় কিছু মানুষ অক্কলর কিয়ামত ফইয্যন্ত, মরণ ফইয্যন্ত, ইবা যদি প্রতিশোধ ন গরে, ন ফুঁজে, ফিরি ন আইয়ে, মানুষ ইনর বলে 24 ঘন্টা মানুষ ইনর মাথার উত্তর লানত ফরাত থাকে, নাউজুবিল্লাহ। এ জাতীয় আমল ইনওয়ালা মানুষ দেহা যার দে অইলে এব্বে ন বনিবা, আঁডি যাইবা প্রয়োজনে। এমা সাবর হাসপাতালত আঁডি যাইবা, তই ইতার গাড়িত ন উডিবা। হন্নর মাঝে, হতনর মাঝে অ্যাক্সিডেন্ট আল্লাহ জানে। ইয়ানরে হদে এহতেরাজ, বাঁচি থাকন। ইয়ানরে হদে এহতেরাজ। অনর ছোড বাইচ্চা ঘরত্তু বাইরর। তই বাফে হদ্দে, ফুত হডে এলদ্দে? আব্বা, আঁই ফলানা তারের ফোন এক্কা গরি তুর্কি হাসপাতালর হাঁসাত যাইয়েরে এক্কা ওয়াইফাই দি মোবাইল চাইবল্লা। বুইজ্জো না যে? এর মধ্যে সিআইসি অফিস ইয়ত ফেলা দে। মুসলমিক্কা দেওয়াল দেহা যা দে না? এডে দেহা যা প্রায় সময় কুলে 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 আল্লার বন্দা অক্কল রাত ফুরাই যাগই দে মোবাইল। তইলে অনে বাফত্তু বুঝা ফরিবো দে, যে জাগাত যাইয়েরে মোবাইল চাইবো হর বা যে জাগাত যাইয়েরে ফইন্দর ফোঁয়ারে যার বুলি হর, ইতারার ফোঁয়ারে যাইলে হনে আঁর ফোয়া রাইত ফুরাই যাইবো দে হই ন ফারিবো না হনো। ইতারার ফোঁয়ারে যাইলে হনে আঁর ফোয়া আর জনর হাঁছে গ্রেফতার অইবো না হনো। ইতারার ফোঁয়ারে আঁডের দইলে আঁর ফোয়া হনো ইয়াবা ব্যবসায়ী অক্কলর হাতার মাঝে নাম উডি যাইবো নে। আঁর ফোয়ারে হনো পুলিশে দুঁরাইতো আইবো নে। এই জিনিস্সান বাফত্তুন এহতেরাজান ফোয়ারে বাঁধা দন্নান, ফোয়া মানক বা ন মানক, অনর ক্যাপাসিটি অনুযায়ী অনর ফাইচ্চারে অনে ঘরত্তু বাইর অইতো ন দন, ইয়ান অইলদে এহতেরাজ। ইয়ানরে হদে বাঁচা, काम के पहले सोच ले अंजाम। অনর বাইচ্চা হন হদ্দুর যাই ফরিবোই, হন দেওয়ালর হাঁসাত যাই, হন নালাত যাই ঠেং গলিবোই, ইন অনে বাফত্তুন মাত্তুন জেহেনত রাখন চা। অনর মাইয়া যিবা ঘরত্তু বাইরর, বেগ লইয়ে ন অলো, ছাতি লইয়ে ন অলো, বোরহা গাত দিয়ে ন দে, সানাহাত দিয়ে ন দে। অনর মাইয়া ঘরত্তু বাইর অইবার সময় হদ্দুর ফইয্যন্ত যাইবো দে, আজি স্কুল খুলা আছে না নাকি বন্ধ, অফিস বন্ধ না খুলা, অফিসর মাঝে কি হদে প্রোগ্রাম চলের দে অয় নে নাকি নয়, নাকি বিভিন্ন জাগাত যাইয়েরে বেড়াইতো যার, নাকি অমুকে কল গইজ্জে দে বেড়াইতো যার। ইন বেগ্গুন তাহকিক গরি ঘরত্তু বাইর অই মাইয়াফোয়ার আসল জাগার মাঝে ফোঁছন ফইয্যন্ত অনে বাফত্তুন তদারকি গরন, পাহারাদারি গরন, ঠিক মতো জাগা মতো ফোঁছাই দনল্লে অনে বাফর জিম্মাদারি। उसका नाम एहतराज है, काम के पहले सोच ले अंजाम है। হেতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বইনাইন অল। আঁই এদ্দে অনরে আল্লাহ পাক রব্বুল আলামিন আকল দিয়ে, জ্ঞান দিয়ে, বুদ্ধি দিয়ে, এ বুদ্ধি লইয়েরে, জ্ঞান লইয়েরে, আঁর ফুজ্জিয়ান চলাই ফারন ফইয্যন্ত আল্লাহ তাআলা আঁরে তাকতওয়ার বানাই দিয়ে। আল্লাহ পাক রব্বুল আলামিন যে সমস্ত ফুজ্জিয়াইন্দর বাফ বানাই দিয়ে, মা বানাই দিয়ে, ও মা, অনে মার যোগ্যতাবান দে এতল্লাই অনরে মা বানাই। ও বাফ, অনর ভিতরে বাফর তাকত, বাফর কুদরত, ফুজ্জিয়াইন্দর হুকুমত গরনর তাকত আছে দে এতল্লাই অনে বাফরে বাফ হইয়েরে ফুজ্জিয়াইন্দে ডাকের। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, কিয়ামতর ময়দানর মধ্যে ফুজ্জিয়াইন যেত্তে মুসিবতত ফরিবো, বিফদত ফরিবো, অশান্তিত ফরিবো, এ ফুজ্জিয়াইন্দে দুনিয়ার হনো মানুষরে দোষারোপ ন গরিবো, দুনিয়ার হনো প্রেসিডেন্টর নাম ন ধরিবো, দুনিয়ার হনো লিডারর নাম ন ধরিবো। তহন এ ফুজ্জিয়াইন্দে হইবো, وقالوا ربنا إنا أطعنا سادتنا وكبراءنا فأضلونا السبيلا। আয় আল্লাহ, আঁত্তু মা আছিল, বাবা আছিল, ইন অইলদে আঁর সবচাইতে বড় লিডার। আয় আল্লাহ, আঁর যিবা বাফ বানাই দিয়ো, আঁর যিবা মা বানাই দিয়ো, আঁর মায়ে চাইতো বুলি, আঁর বাফে চাইতো বুলি আঁরে প্রথম দিন যে কদম ঘরত্তুন বাইর গরি দি, এ প্রথম দিন যদি বন্ধ গরাইতো, আঁই মাইয়াফোয়াত্তুন অফিসর নামে, স্কুলর নামে, আঁই মাইয়াফোয়াত্তুন সঁরির নামে ঘরত্তুন বাইর অইয়েরে আঁত্তুন নাফরমানির কদম উঠা ন ফইত্তো। ফইলা দিন যদি আঁর মা, আঁর বাফে যদি আঁরে তদারকি গরিতো, আঁত্তুন নাজায়েজ তরিকায় কদম দিয়া ন ফইত্তো, আঁত্তুন অফিসর মাঝে বই বইয়েরে বেগ্গুনর ফোঁয়ারে মুখ খুলি দিয়েরে আঁসা ন ফইত্তো, আঁর লিপস্টিক দেহা ন ফইত্তো, আঁর মুখর মধ্যে সনাহারার ফোঁড়া দিয়ে দিন দেহা ন ফইত্তো, আঁই ভিতরে পোশাক ফইজ্জি দে, আঁর বোরহার নিচর হঅরর সৌন্দর্য দেহা ন ফইত্তো, আঁর মুখর আওয়াজর সৌন্দর্য দেহা ন ফইত্তো। ও আল্লাহ, আঁই ইন বেগ্গুনর মাঝে মুহূর্ত লইয়্যি দে একমাত্র আঁর মা দে সুদ্দর বাফর হারনে। এন হই দুনিয়ার হনো প্রেসিডেন্টর লই মামলা মুকদ্দমা দায়ের গরিবো দে নয়, অনে সুদ্দর মা, সুদ্দর বাফর বিরুদ্ধে কিয়ামতর ময়দানর মাঝে মামলা মুকদ্দমা দায়ের গরিবো, নাউজুবিল্লাহ। এহতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, এ অনর ফুজ্জিয়াইন দে অনল্লাই মামলা মুকদ্দমা দায়ের গরিবার আগে আগে দুনিয়ার জমিনর মাঝে অনে যদি এহতেরাজ গরন দে অইলে, বাঁচি থাকন দে অইলে, কাম কে পহলে সোচ লে আঞ্জামর তরজমা বুঝি হাম গরিবার আগে অনে এক্কা ফিকির গরিয়েরে হামর মাঝে লামন দে অইলে, অনর বাইচ্চা মরতফুয়া যিবা ঘরত্তুন বাইর গরি দঅন, মাইয়াফুয়া যিবা ঘরত্তুন বাইর গরি দঅন, মাইয়াফুয়ার যায়ও ঠিক নাই, আসাও ঠিক নাই, হডে যায়, কি গরের, হার সাথে কেত্তালি গরের, ইয়ান অনত্তুন জানা নাই। ও দুনিয়ার মুসলমান, অথচ মরতফুয়াইন্দরে আল্লাহ তাআলা ইনকাম গরি হামাইবল্লা তাকত দিয়ে, কুদরত দিয়ে, কোরআনে কারিমর আয়াতর মাধ্যমে আয়াত দঅনে বুঝিত ফারির। ও দুনিয়ার মুসলমান, فإذا قضيت الصلاة فانتشروا في الأرض وابتغوا من فضل الله। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লাহ তাআলা কোরআনে কারিমর সূরা জুমার আয়াতর মধ্যে আল্লাহ ফরমার, ও আল্লাহর বান্দা, নামাজ ফরা যেঁত্তে শেষ অই যাইবো, জুমার নামাজ যেঁত্তে আদায় গইজ্জা যাইবো, জমিনর মাঝে ছড়াই ফরো, জমিনর মাঝে এন্তেশার অই যগই, জমিনত যাইয়েরে তুঁই রিজিক তালাশ গরো। রিজিক তালাশ গরিবল্লা জমিনত মাঝে বাইর অইবল্লা হুকুম দিয়ে দে হারে যে মরতফুয়ারে। আল্লাহ এন ন হঅ, فإذا قضيت الصلاة فانتشرن في الأرض। ইবা অইলদে আমরর সিগা মাইয়াফুয়াইন্দল্লা ব্যবহার। আর فانتشروا, ইবা অইলদে মরতফুয়াইন্দল্লা ব্যবহার। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লাহ তাআলা কোরআনে কারিমর আয়াত দ্বারা পৃথিবীর মানুষরে জানিবল্লা, বুঝিবল্লা ইশারা দিয়ে, মানে মোহতরম দোস্ত বুজুর্গ, এ আয়াত দ্বারা মরতফুয়াইন্দরে ঘরত্তুন নেলিবার হতা বয়ান গরের, মাইয়াফুয়াইন্দরে ঘরত্তুন নেলিয়েরে ফইসা হামাইবার হতা বর্ণনা ন গরে। আঁরা গরির কিয়া? ফারিদ্দে গরিদ্দে, ন অইতাম বুলি অইতাম নে। আঁরা গরিদ্দে, মাতের নিকি হনো বাইরে? কিছু হঅন না চাইয়ো হনো। ডঁর ডঁর ন মাতিতে হইয়ুম। আস্তে আস্তে মাতিতে হইয়ুম। কিছু লাগিলে হঅন। কিন্তু আইতে হঅন। মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, আল্লাহ তাআলা কোরআনে কারিমর মধ্যে যে আয়াতর মধ্যে ইশারা গইজ্জে, এডে মাইয়াফুয়াইন বাইর অইবল্লা হইয়ে দে ন, আল্লায় হইয়ে দে, فانتشروا في الأرض وابتغوا من فضل الله واذكروا الله كثيرا। ও দুনিয়ার মুসলমানর মরতফুয়াইন অল, ও মুসলমানর মরতফুয়াইন অল, নামাজ ফরিয়েরে মসজিদর মাঝে হাম থাকিলে সেট্টা মারি ন থাকি, মসজিদর ভিতরে নামাজ ফরা শেষ অই গিয়ে, জিকির গরা শেষ অই গিয়ে, মসজিদত্তুন বাইরে ফুজ্জিয়াইন্দল্লা রিজিক তালাশ গরো। এই রিজিক তালাশ গরিবল্লা মরতফুয়াইন্দল্লা হুকুম দিয়ে দে। তা ঘরত্তুন মাইয়াফুয়া বাইর গরি দির, ফারিদ্দে দিদ্দিরি, ন অইতাম বুলি দিতাম নিকি? ফাইজ্জি তো। ফাইজ্জি তো, ফারিদ্দে দিদ্দিরি। ও ফাইল্লে অসুবিধা নাই, হনো বাধা নাই। অসুবিধা নাই, ফাইল্লে আর গাছ দিবা, দুধ দিও। বুঝো, ফইরর মাঝে লামি ন ফারে হদ্দে না, লেখা আছে দে, পুকুরে সেন্টার দিয়ে নামানো যায় না। ফইরর মাঝে বলে কিলো লামা ন যা? সেন্টার ফরি, জুতা ফরি লামা ন যা। ইবা লামিয়েরে হদ্দে, আঁই লামি ন ফারি, লামি তো, স্যান্ডেল লামি তো ইয়া। স্যান্ডেল লামি ন ফারে হদ্দে না, আঁই লামি তো। এইল্লা ফারিবা, মাইয়াফুয়া নেলাই ন ফারে হদ্দে, আঁই নেলাই তো, অসুবিধা কি আছে? নেলাই দিলে অসুবিধা কি আছে? আল্লায় কিয়ামতর মাঠর দিন পৃথিবীর সমস্ত মানুষ, সমস্ত মুমিন মুমিনাত অক্কল বেগ্গুনর মাঝখানত তোরে নেলাই লইবার লাই। কেন হইবো? وامتازوا اليوم أيها المجرمون، وامتازوا اليوم أيها المجرمون। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লায় দুনিয়ার জমিনর মধ্যে কোরআনে কারিমর মাধ্যম দিয়ে আল্লাহর নবীর ওয়াসিতায় পৃথিবীর আনেওয়ালা উম্মত সহ, আইস্যিল্লে উম্মত সহ বেগ্গুনরে জানাই দিয়ে, وامتازوا اليوم أيها المجرمون। কিয়ামতর ময়দানর মধ্যে বেগ্গুনরে এক জাগাত থাকিতে ন দিবো। মুজরিম হই হইয়েরে যারা দুনিয়ার মধ্যে নাফরমানি গইজ্জে, ন ফারে দে জিনিসরে ফারি দেহাইয়ে, নেলি ন ফারে দে এডে নেলাই দেহাইয়ে, নেলি দেহাইয়ে, ইন বেগ্গুনরে ময়দানে হাশরর মধ্যে জন্নতি অলর তালিকাত্তুন তোঁয়ারে নেলাইয়েরে মুজরিমর হাতারত তিয়া গরাইবো। এত্তিও নেলাই দেহাইবল্লাই। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, এয়ান বুঝাইবল্লাই চাই, দুনিয়ার জমিনর মধ্যে মানুষ অল যত বড় মুসিবতর সম্মুখীন হক না কেন, যত বড় ফেরেশানি থাকক না কেন, এ ফেরেশানি আইবার আগে, এ মুসিবত আইবার আগে, মানুষ অলত্তুন ফেরেশানি উঠাইবার আগে, মুসিবত আইবার আগে, মানুষ অলত্তুন এহতেরাজ গরন না নইলে লাজেম। এহতেরাজ কেনগরি গইজ্জুম মেরা মোহতারাম দোস্ত বুজুর্গ, ও ফর্দানশীন মা বোনাইন অল, এহতেরাজ যদি আঁই এদ্দে অনে গরিবল্লা চাইন, একমাত্র কোরআনর আশ্রয় আর হাদিসর আশ্রয়, কোরআন এদ্দে হাদিসর মিক্কা চাইয়রে, আঁই এদ্দে অনত্তুন নিজর জিন্দিগির কোয়ালিটি, নিজর জিন্দিগির শেষ ফইজ্জন্ত যতদিন হায়াতে থাকিবা, যেন আল্লারে রাজি গরিত ফারি, সময়িয়ানরে আঁই এদ্দে অনত্তুন বাছাই গরি, ওয়াসেতার মাধ্যমে, আমলর মাধ্যমে এহতেরাজ গরন্নান ওয়াজিব। ও দুনিয়ার মুসলমান অল, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে জন্নত এদ্দে জাহান্নাম সাইর গইজ্জে, হযরতে জিব্রাইল আলাইহিস সালাতু ওয়াস সালামর মাধ্যম দিয়রে যেদ্দুর ফইজ্জন্ত সাইর গরনর কুদরত আছিল, এদ্দুর ফইজ্জন্ত সাইর গরে। এরফরে আল্লাহ তাআলা কুদরতর মাধ্যমে আল্লাহ পাক রব্বুল আলামিনর দরবার ফইজ্জন্ত লই যাই আল্লাহর সাথে সাক্ষাৎ গরে। এরফরে জন্নত এদ্দে জাহান্নাম সাইর গরনর ফরে আল্লাহর নবী সরজমিনর মধ্যে আইয়রে মাইয়াফোয়াইন অক্কলর জামাতরে বয়ান গরে, ইয়া মাশারান নিসা, ও মাইয়াফোয়াইন অক্কলর জামাত, দুনিয়ার জমিনর মধ্যে বেশি বেশি সদকা গরো। এ সদকার হারনে আল্লাহ তাআলা অনরারে আসমানি বালা, জমিনি বালাত্তুন হেফাজত ফরমাইবো দে ফরমাইবো। আল্লাহ তাআলা কবরর আজাবও মাফ গরিবো। আল্লাহ পাক রব্বুল আলামিন ময়দানে হাশরর বেইজ্জতিত্তুনও বাঁচাই, ফুলসিরাত আসান গরি আল্লাহ তাআলা জন্নতর মুস্তাহিক বানাইবো। আলহামদুলিল্লাহ। ইয়া মাশারান নিসা, ও মাইয়াফোয়াইন, বেশি বেশি দুনিয়ার জমিনর মধ্যে সদকা গরো। সদকা হত্তে গরিবা? আল্লাহ তাআলা কোরআনে কারীমর মধ্যে ফরমান, ইয়া আইয়ুহাল্লাযীনা আমানু আনফিকু মিম্মা রাযাকনাকুম মিন ক্বাবলি আন ইয়াতিয়া ইয়াউমুন লা বাইউন ফীহি ওয়ালা খুল্লাতুন ওয়ালা শাফাআ। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, ময়দানে হাশর কায়েম অইবার আগে আগে, কিয়ামতর মাঠ আইবার আগে আগে, মরিবার আগে আগে, যে দিনর মধ্যে হনো ধরনর লেনদেন, হনো ধরনর ব্যবসা, হনো ধরনর সহযোগিতা, হনো ধরনর ঘুষর মামলা, হনো ধরনর সুদর মামলা, হনো ধরনর চোখ চায়া, মুখ চায়া, হনো ধরনর ফুসা চায়া, পাওয়ার চায়া, হনো ধরনর লেনদেন ন চলিবো, হনো ধরনর একজনে আরেকজনর লাই আবেদন ন চলিবো। এ দিনিয়ান আইবার আগে আগে দুনিয়ার জমিনর মধ্যে বেশি বেশি সদকা গরা শুরু গরো, সুবহানাল্লাহ। সদকার মাধ্যম দি অইলেও আল্লাহ পাক রব্বুল আলামিন মানুষ অলর আফত বালা মুসিবতরে দূর গরে, আলহামদুলিল্লাহ। قال رسول الله صلى الله عليه وسلم: باكروا بالصدقة فإن البلاء لا يتخطاها. ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লাহর নবী ফরমার, সদকা গরন সম্পর্কে মুসাবাকা দঅ, সদকা হাত্তিন আরো হনে বেশি গরিত ফারে, আল্লাহর রাস্তার মধ্যে হনে বেশি মুসাদা গরিত ফারে, গরিব মিসকিন অক্কলরে হনে বেশি, আঁত্তিন আরো যেন বেশি সদকা গরি ন ফারা ফান, যাত্তিন আরো যে বেশি গরিব মিসকিন অক্কলরে হাদিয়া তোহফা দিত ফারো। ও দুনিয়ার মুসলমান, গরিব মানুষ হাইতো নাই, লইতো নাই। আঁই এদ্দে সপ্তাহে একবার দুইবার গরুর গোস্ত, মোষর গোস্ত, গরুর গোস্ত, কুরার গোস্ত ছাড়া, ছঅলর গোস্ত ছাড়া সপ্তা ন হাডাই। এন গরিব আছে যিবা 6 মাসর মাথার মাঝে একবারও গরুর গোস্ত কিনি হাই ন ফারে, সুবহানাল্লাহ। এ মানুষর ঘরর মধ্যে আধা কেজি গরুর গোস্ত কিনি দিবা, প্রয়োজনে নাম জিকির ন গরিবা। আল্লাহ তাআলা এ আধা কেজি গরুর গোস্তর বিনিময় হয়তো অনর ফ্যামিলি সহ বেগ্গুনরে নাজাতর উসিলা গরি ফারে, আলহামদুলিল্লাহ। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, বহু মসজিদ বাঁধি ন ফারের, মাদ্রাসা বাঁধি ন ফারের, বহু মাদ্রাসার চাল নষ্ট অই গিয়ে, বেড়া নষ্ট অই গিয়ে, মাদ্রাসা বাড়াইবল্লা চাদ্দে, জমিনর টাকা নাই, উস্তাদ অলর বেতন নাই, ছাত্র অলর খোরাকি নাই। ও মুসলমান, বোর্ডিংঅর মাঝে যাইয়েরে আলেমত্তুন ফুসার গরিবা, মোহতমিম সাবত্তুন ফুসার গরিবা, হুজুর, অনর মাদ্রাসার মাঝে হনো বোর্ডিং আছে নে? অনর মাদ্রাসার মাঝে হনো ছাত্র অক্কলরে হানা দেদে হনো মক্তব আছে নে? মতবখ আছে নে? এন হইয়েরে ফুছার গরি যদি অনে এক বস্তা চইলর বস্তা, 1 কেজি বায়ন, 1 কেজি মরিচ, 1 কেজি টমাটো, 1 কেজি মরিচ, এরিম্মা তরকারি যদি অনে মাদ্রাসাত ফোঁছাই দিয়ে, 1 কেজি অনল্লাই জীবনর নাজাতর উছিলা বনিত ফারে, সুবহানাল্লাহ। فإن البلاء لا يتخطاها। বেশি বেশি যারা সদকা গরিবো, আল্লাহর রাস্তার মধ্যে যারা বেশি বেশি মুসাদা গরিবো, দান খয়রাত গরিবো, এই সদকার বিনিময় আল্লাহ পাক রব্বুল আলামিন দুনিয়ার জমিনর মধ্যে যত বড় মুসিবত আছে, মুসিবত ইয়ানরে বলে সদকায়ে বলে ডিঁয়াই যাইতে ন দিবো, সুবহানাল্লাহ। মুসিবতে বলে সদকারে বলে ডিঁয়াই যাই ন ফারে, সুবহানাল্লাহ। কিতাবর ভিতরে লেখা আছে, মুসিবত যিয়ান আছে ইয়ান বলে মাথার উঅরে মিউলা দুঁরে দুঁয়া মেঘ মেঘ, এক জাগাত্তু এক জাগাত মনে গইজ্জিলাম দে ঝর দিবো দে, বালুখালী ক্যাম্প, হ্যাঁ, 9-র মাঝে, বালুখালী 2-ত, বালুখালী 1-ত, ঝরগান দিয়ে গই দে কুতুপালং, কি হঅ দে, ক্যাম্প 6-ত। ঝর দিবো মনে গইজ্জিলাম দে বালুখালী স্টেশনত, ফান বাজারত, কিন্তু ঝরগান দিয়ে গই দে আল্লাহর হুকুমে মুন্সিপাড়া স্টেশনত, এইল্লা অই থাকে নাকি ন থাকে? এন্দিল্লা যেন্দিল্লা বাতাসর মাধ্যমে আল্লাহর হুকুমে যেন্দিল্লা মেঘ দুঁরে, মেঘলা অদি উন এক জাগাত্তু আরেক জাগার মাঝে যেন্দিল্লা মিউলা দুঁরে, মানুষর মুসিবতে বলে ঘর ইয়ানর হন্ডা হত্তু গলিবো ইয়ানর ফিকিরত থাকে। আল্লাহু আকবার। মেরে মোহতারাম দোস্ত, ফাত্তর আকারে, বড় আকারে মানুষর মুসিবত যিয়ান আছে ইয়ান ইবার ঘরর মাঝে মাথার উঅরে দুঁরাত থাকে। হনো মানুষ যদি বারবার গরিব মিসকিন অক্কলরে ব্যাক ন দে, ফেরত ন দে, ও দুনিয়ার মুসলমান, আঁই এদ্দে অনে ফকির যদি, মিসকিন যদি, আঁই এদ্দে অনর ঘরত বিন্না ফজরত আইস্যে দে অইলে, দোয়ান খুলি মত্তর দোয়ানত আইস্যে দে অইলে, এ ফকিররে আঁই এদ্দে অনে দুঁরাই দি নে নাকি ন দি? হদে কুসাত অই বললা নে? বিন্না ফজরত্তর মাঝে আঁর ঘরর মাঝে কি হদে আইস্যে, দরজা ন খুলি, উড়ান ন কুসাই, তুই আত টানর। আর আঁর দোয়ানান আইজো খুলি রাই বইস্যি দে, উগ্গা 5 টিক্কা এক্কান জিনিস তো ন বেশি। এত বিন্না ফজরত আইয়েরে ফরিস্তার মাঝে অনাস্যে কলার। নাউজুবিল্লাহ মিন জালিক। সদকা গইত্তে হইয়ে দে নাস্যা অনাস্যাত্তু বাঁচিয়রে, কুসাদত্তু বাঁচিয়রে সাত অইবল্লা। আর আঁই সদকা ন গরি দুঁরাই দিদ্দে কুসাদ অইবো হইয়ে। কেন উল্টা সব দুনিয়ার জমিন। এতল্লা মেরে মোহতারাম দোস্ত বুজুর্গ, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস অনুযায়ী মুসিবতরে দূর গরিবল্লা সদকা গরিবল্লা হয়। আল্লাহর নবীত্তু যেঁত্তে ফুছার গইজ্জে সাহাবিয়া মাইয়াফুয়াইন অলে, ও আল্লাহর নবী, অনে আঁরারে আজিয়া হঠাৎ আই কেল্লা সদকা গরিবল্লা হর? আল্লাহর নবী ফরমান, আঁই জন্নত সাইর গইজ্জি, জাহান্নম সাইর গইজ্জি, এই জাহান্নমর মধ্যে বেশি বেশি মাইয়াফুয়াইন অল জ্বলেদ্দে দেকি, নাউজুবিল্লাহ। এহতল্লাই আঁই তোঁয়ারারে সদকা গরিবল্লা হই। এ হাদিস দ্বারা মুহাদ্দিসিনে কেরাম অক্কলে আঁই এদ্দে অনরে বয়ান ফরমান, আল্লাহর নবী জাহান্নমর মাঝে জ্বলেদ্দে বেশি বেশি মাইয়াফুয়াইন জাহান্নমর মাঝে যাইবো দে ইয়ান দেকি আল্লাহর নবী ফইলা সাদত আইয়রে অইন্য হনো আমল গরিবল্লা তাকিদ ন দে, ফইলা সাদর মাঝে সদকা গইত্তে হইয়ে দে ইয়ানত্তুন বুঝা ফরিবো, সদকা গইল্লে শুধু দুনিয়াবি মুসিবত দূর অইবো দে ন, কবরর আজাব দূর অইবো দে ন, ময়দানে হাশরর আজাব দূর অইবো দে ন, ফুলসিরাত আসান অইবো দে ন, ইন অইবো দে অইবো। আল্লাহ পাক রব্বুল আলামিন জাহান্নমর অইনত্তুন সদকার ওয়াসিতায় আল্লাহ বাঁচাই লইবো, আলহামদুলিল্লাহ। তইলে জাহান্নমর অইনত এবং জাহান্নমত যনত্তুন বাঁচিবল্লা তরিকা অক্কলর ভিতরে এক্কান পারফেক্ট তরিকা, সহি তরিকা অলর ভিতরে এক্কান তরিকা অইলদে দুনিয়ার জমিনর মাঝে বেশি বেশি কি গরন? সদকা গরন। সদকা হ হাজার টিয়া গরা ফরে দিনে? 500, 1000? আলা মা কাদ্দারাকাল্লাহ, আলা মা ওয়াফফাকাকাল্লাহ। আল্লাহ তোঁয়ারে যেদ্দুর তৌফিক দিয়ে, যেদ্দুর তকদির লেইক্কে, এদ্দুর অনে সদকা গরিবান। ওয়ালাউ বিখামসিমিয়াতিন, ওয়ালাউ বিখামসি দিরহামিন। যদিও 500 টিয়া অইলেও অক, 5 টিয়া অইলেও অক, 2 টিয়া অইলেও, 1 টিয়া অইলেও, যার যতটুকু সম্বল চলে, দে হালতর মাঝে যত টিয়া চলে, 5 টিয়া দিলে উগ্গা মিঠাই খা। বর্তমান সময় চলদ্দে অবস্থার মাঝে চকলেট 1 টিয়া দিলে উগ্গা চকলেট অবা। 1 টিক্কা উগ্গা চকলেট কিনি, অনে উগ্গা গুরা ফোয়ার আতর মাঝে দিয়ে হাঁদার দে ফোয়ার। ফোয়ার হাঁদানি বন্ধ অইবো নাকি ন অইবো? হাযিহি সাদাকাতুন। হাযিহি সাদাকাতুন মুমকিন। অনর সদকা ইয়ান অনল্লা নাজাতর উসিলা বানাইত ফারে, আলহামদুলিল্লাহ। সামান্য উগ্গা চকলেটর ভিতরেও আল্লাহ নাজাতর উসিলা ঢুকাই রাইক্কে। সামান্য উগ্গা টিক্কা চকলেটর ভিতরে আল্লাহ কবুল গইল্লে, আল্লাহত্তু বেশি বেশি মিক্কা চাওনর প্রয়োজন নাই। আল্লাহ শুধু এক্কান চাইবো দে, ইয়ানো যদি অনত্তু ভালা অই থাকে, ইয়ানর ওয়াসিতায় অইন্য আমল ঠিক ন থাকিলেও, ইয়ান যদি অনে এখলাসর নিয়তে আল্লাহরে দেহাইবার নিয়তে গইজ্জন, আল্লাহ ইয়ানর ওয়াসিতায় অনরে জন্নত নসিব গরিত ফারে, আলহামদুলিল্লাহ। এতল্লাই মেরা মোহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন অল, আল্লার রাস্তার মধ্যে বেশি বেশি সদকা গরিবা। সদকার মাধ্যম দি আল্লাহ তাআলা জাহান্নামর অইনরে বলে দূর গরি দে, আলহামদুলিল্লাহ। সদকা গইল্লে বাড়ে না নাকি হমে? কেন হন? হনোদিন দেইক্কন এন্দিল্লা সদকা গইজ্জে, স্বর্ণ দোয়ানর মালিক আইস্যিল, জাকাত দিয়ে, হুজুর অলে হইয়ে দে হদে স্বর্ণ যদি ঘরত থাকে দে অইলে, নেসাব ফুরাইয়ে দে অইলে, শরীয়ত অনুযায়ী যেইল্লা অফার এইল্লা অইয়ে দে অইলে, আঁত্তু টিঁয়া নাই এন হইলে, মাইনষত্তু আনি অইলে দিয়া ফরিবো এন হর, নইলে ইয়ান বন্ধক দিয়েরে, অথবা ইয়ান হাডি ফেলাইয়েরে, স্বর্ণর দোয়ানত দিয়েরে, ইন তইলে জাকাত দিয়া ফরিবো, জাকাত নেসাব ফরিমাণ অইয়ে দে অইলে, হাওলানে হাওল গুজইজ্জে দে অইলে, ও এইল্লা দি, যে স্বর্ণ যিয়ান তো হাডিয়েরে স্বর্ণর দোয়ানত যাইয়েরে কি গরি দি, জাকাত আদায় গইজ্জি, আজি ইয়ান তো বারাই ন ফারি। যিয়ান হাডিয়েরে জাকাত আদায় গইজ্জে, তো জাকাত দিলে, সদকা গইল্লে সম্পদ বাড়ে হদ্দে ন নে? সদকা গইল্লে আল্লাহ মাল সম্পদত বরকত দে হদ্দে ন নে? এহন আঁই হাডিয়েরে সদকা গইজ্জি দে, আল্লার রাস্তাত দি, জাকাত দি, অমুক দি, সমুক দি, আইজা হাডাগান বারাই ন ফারি। শেখ সাদি রহমতুল্লাহি আলাইহি বিশ্ববিখ্যাত একজন মুফাসসির, বিশ্ববিখ্যাত একজন আলেমে দ্বীন, বিশ্ববিখ্যাত একজন রুহানি ডাক্তার, বিশ্ববিখ্যাত একজন বড় বুজুর্গ। শেখ সাদি রহমতুল্লাহি আলাইহি হদ্দে, میں نے پورے جیون بھر تلاش کیا، لیکن دو لوگوں کو نہیں پایا۔ সারা জীবন তালাশ গইজ্জি, দুয়া মানুষ ন ফাই। দুই ডইল্লা মানুষ সারা জীবন তালাশ গইজ্জি দে ন ফাই। এক নম্বর, اللہ کی راہ میں خرچ کیا، আল্লার রাস্তার মাঝে খরচ গইজ্জে, বেশি খরচ গইজ্জে, لیکن اس سے اس کی مال میں نقصان اٹھایا، اس کے مال میں کم ہو گئی۔ হদ্দে ইবে আল্লার রাস্তার মাঝে খরচ গরনর হারনে ইবাত্তু নুকসান উঠাই গিয়ই এবং ইবার মাল দৌলত হমি গিয়ই। আল্লার রাস্তার মাঝে খরচ গরনর হারনে ইবা গরিব বনি গিয়ই হদ্দে, এ মানুষরে আঁই জীবন তালাশ গইজ্জি দে হনোদিন লেকু মানুষ ন ফাই হদ্দে। আল্লার রাস্তার মাঝে খরচ গরনর হারনে কি বনি গিয়ই? গরিব বনি গিয়ই দে, এন্দিল্লা উগ্গুয়া মানুষ হদ্দে আঁই জীবন ভর তালাশ গইজ্জি দে আঁর হায়াতর মধ্যে, শেখ সাদি রহমতুল্লাহ হদ্দে আঁই মানুষ ন ফাই। দুসরা নম্বর, ظلم کیا لوگوں کو، لیکن اللہ تعالیٰ سے بچ گیا، ایسے لوگوں کو بھی میں سارے جیون بھر تلاش کیا، نہیں پایا۔ সারা জীবন ভর তালাশ গইজ্জি দে দুসরা উগ্গুয়া মানুষ, যিবা বড় জালেম, জুলুম গইজ্জে, এডডাহত্তুন এডডাহত্তুন, ওই তো মাইজ্জে হাইট্টে বাইন্দে, যে হনো তরিকা লইয়েরে, বিডার এতেবারে, ফুসার এতেবারে, লেনদেনর এতেবারে, মাল দৌলতর এতেবারে, ইজ্জতর এতেবারে, এক একজনে এক এক তরিকা লইয়েরে জুলুম গইজ্জে, আল্লার দরাত্তু বাঁচি যাইগই ফাইজ্জে দে এন্দিল্লা হনো মানুষ, হনো জালেম হদ্দে আঁই জীবন ভর তোয়াই দে ন ফাই। হডইল্লা মানুষ? উগ্গুয়া অইলে আল্লার রাস্তাত খরচা গইজ্জে, মাল দৌলত মা কি গিয়ে, হমি গিয়ে। হদ্দে আঁই আল্লার রাস্তাত খরচ গইজ্জি, বাজি আঁই ফকির বনি গিয়ি। ইবা আর উগ্গুয়া অইলে জুলুম গইজ্জে, আল্লার দরাত্তু বাঁচি ফাইজ্জে দে, একদিন না একদিন আল্লাহ ধইজ্জে হামাহা, বাঁচি ফাইজ্জে দে মানুষ, হদ্দে আঁই জীবন ভর তালাশ গইজ্জি দে এন্দিল্লা দুয়া মানুষ আঁই ন দেকি। তার মানি সদকা গইল্লে মানুষর মালর মাঝে হম অয় হদ্দে হতা ইয়ান কি নয়, সহি নয়। সদকা গইল্লে মানুষর মালর মাঝে আল্লাহ তাআলা বরকত দে। অনর হামফুল যিয়ান অনে জাকাত আদায় গইজ্জো, হাডিয়োরে, ইয়ান আইজো ন বড় বুলি হর, আইজো দূরত থাকি গিয়ই। হয়তো বাইজ্জে দে কেনে ন বুঝিলাম। ওই যে সদকা গইজ্জো, আল্লার রাস্তার মাঝে সম্পদর জাকাত আদায় গইজ্জো, তুঁই জাকাত আদায় গরিবার 30 দিন ফরে, জাকাত আদায় গরিবার 30 দিন আগে অথবা ফরে, আল্লায়ে উগ্গুয়া চুরর দিলর ভিতরে চুরির খেয়াল আনি, ডাহাইতর দিলর ভিতরে ডাহাইতি খেয়াল আনি, হাইট্টে দে যেদ্দুর আঁস্তো এদ্দুর ক্ষতি গরিবল্লা চাইল, আল্লায়ে তোর ক্ষতি ইয়ানত্তু বাঁচাই দে তোরে, আল্লাহ শুধুমাত্র সামান্য এক্কান হাডিয়োরে ছিঁড়ি আল্লার রাস্তার মাঝে সদকা গইজ্জে দে, ইয়ানর উছিলায় তোর সম্পত্তি কি বাড়াইয়ে নাকি হমাইয়ে? ইদুন আঁস্তো ডাবল, চুর লই যাইবার কি আছিল, কল্পনা আছিল, ডাহাইতে লই যাইবার কল্পনা আছিল, কিন্তু আঁস্তো ইদুনত্তু তোঁয়ারে বাঁচাই, তোঁয়ার সম্পদ বাড়াইয়ে নাকি হমাইয়ে? সদকার হারনে আল্লায় ডঁর ডঁর বিয়ারাম অক্কল আল্লাহ তাআলা মানুষ অক্কলরে ভালা গরি দিয়ে, ডঁর ডঁর মুসিবত অক্কল দূর গরি দিয়ে। ডঁর বিয়ারাম অগি। সদকা গরনর হারনে আল্লাহ তাআলা ডঁর বিয়ারামত্তু বাঁচাইয়ে। আর ঘরর মাঝে জাকাত আদায় ন গরে দে, এক অন্তত ঘরত ফুরি গিয়ে সুন্দর গরি। স্বর্ণর দোয়ানত ফুরি, স্বর্ণ বিস্বর্ণ অই গিয়ে। মেডির ভিতরে গানা রাইক্কিলি, ইন আর জনে খিয়াল রাইক্কে দে, বন্ধু উগ্গুয়া ঘরর মাঝে বেশি এখলাসর নিয়তে উগ্গুয়া বন্ধু বানাই দিবো, বউর হতা উদ্দা হইতে উগ্গুয়া বন্ধু ন থাকে। বউর হতা হদে, এহনর জমানার বন্ধু অলে ঘরর বান্ধবীর হতা বন্ধুরে হদে। অথচ কিতাবত মানা গইজ্জে, ওই সমস্ত মানুষ ফাসেক, যে সমস্ত মানুষে বউঅর হতা জামাইয়ে আরুগ্গা মরতফোয়ারে হইবো, অথবা বউয়ে জামাইর হতা আরুগ্গা ইবার বান্ধবীর হতা সামনে বর্ণনা দিবো, হদে ইন দিয়োরে এমন সতে কি হদে সুযোগে সদ্ব্যবহার গরিবো। মাইয়াফোয়া, তুই যে বান্ধবীরে হইয়স তোর জামাইর হালত, এ বান্ধবী ইবা একদিন তোর জামাইর ফোঁয়ারে জেনার মাঝে শামিল অইবো। আর তুই যে বন্ধুর হতা তোর বউঅর হতা হইয়স, বন্ধু ইবা একদিন না একদিন তোর বউঅর সাথে জেনার মাঝে শামিল অইবো। সুযোগে কি ব্যবহার গরে? সদ্ব্যবহার গরে। অনে যদি হঅ, আঁর বউ বাজি বেশি টিঁয়াখুর, টিঁয়া বাদে কিছু ন চিনে দে বাজি, ঘরত যাইবার আগে আগে শুধু টিঁয়া টিঁয়া। তো টিঁয়া ন দন নাকি ওডো? তো বেডা বেডি দে তোমার টিঁয়া দিতো মন ন হঅ। তইলে ইতে বুঝি ফাইজ্যে দে, ইতার বউ কি দিলে রাজি অইবো দে? হঅ না। এহন ইতা তো জানা অইয়ে দে, বন্ধুয়ে কি ন দে? টিঁয়া ন দে দিয়ান। ওই যে আরেকটা হতো যাইয়েরে, ঘরত যাইয়েরে, তো বন্ধুর বন্ধু খুব মিল থাকবো ঘরর মাঝে। অনর ঘরত আইস্যি, অনর ঘরর আঁর ভাবির রাঁধা খাইলে বেশি গম লাগে। ইতি অই বলে তো আর গম। বন্ধু বন্ধু একসাথে ব্যবসা গরে। তই কি হদে, আঁর বদ্দার হাঁছে জমা দিলে হদুনত হঁইক্কা অই যায় হই ন ফারি, ভাবি, তোঁয়ার হাঁছে আঁই 1 লাখ টিঁয়া জমা রাখিলাম, এনিক্কা দিয়ে। ইতি মনে গরেদ্দে বন্ধুর বউঅর হাঁছে টিঁয়া জমা রাইখ্যে দিয়ে। তারফরে দেরি অই গিয়ে, টিঁয়া ন লর, ন লর, ন লর, থাকি গিয়ে। ফোন গরি হইয়ে দে, ভাবি, অসুবিধা নাই, চিন্তা নাই, তোঁয়াত্তু টিঁয়া ফুঁজা অইতো ন, তুই খরচ কিনি ফেলাই। এহন বউ, বন্ধুর বউ, বন্ধুর এহসানর তলে অইয়ে নাকি ন? হঅ না যে, এহসানর তলে অইলে মানুষ খ্রিস্টান অইতো ফাইত্তো না। এহসানর তলে অইলে মানুষ খ্রিস্টান বনে দে, ইহুদি বনে দে, নাসারানি বনে দে, নিজর ধর্ম বেচে দে, ধর্ম ফাল্ডাইয়োরে বেধর্মী অই যার গই দে, শুধু এহসানর তলে অই দিয়ানল্লাই। শুধু এহসানর তলে অই দিয়ানল্লাই, কিছু হইবার নাই। একদিন আইয়েরে 5000 টিঁয়া ধরি দিয়ে, 6000 টিঁয়া ধরি দিয়ে, আর একদিন আইয়েরে হয়তো তোঁয়ার আরেক্কা যাইতে হইয়ে, বেড়াইবল্লা যাইতে হইয়ে। বেড়াইবল্লা যাইতে হইয়ে দে, এডে রাস্তায় দেহা যার, মিটিংও দেহা যার, মিছিলো দেহা যার, এডে আবার ইমান নষ্ট অই যাইবো তরিকায় দেহা যার। এহন তুই চিন্তা গইল্লে, আঁই ইদুন টিঁয়া ইয়ার আগে হাই আইস্যি, এবারও তো ইদুন টিঁয়া অদ্দে অইলে, এহন আঁই ইবা ন লই যাই গই দিলে, এক্কান বেশি বড় এক্কান এহসান ফরামোশ ন অইবো নিয়া। এই টিঁয়ার লালসি মানুষ নিজর ইমান নষ্ট গরে দে আছে। টিঁয়ার লালসি যদি মানুষ ইমান নষ্ট গইত্তে রাজি দে অইলে, কি টিঁয়ার লালসি বন্ধুর ইজ্জত বন্ধুয়ে নষ্ট গইত্তে রাজি ন অইতো? তইলে এই সতে সুযোগে সদ্ব্যবহার গরে। সুযোগ ফাইয়ে জাইন্নে দে ইবার বউঅর দুর্বলতা কি, দুর্বলতা ইয়ান হাডিবল্লা মেডিসিন দি একেবারে কি গরি ফেলাইয়ে, তা খাইয়ে। এতল্লাই মেরে মোহতারাম দোস্ত বুজুর্গ, অনে মাইয়াফোয়া অনর ফরে যদি অনর জামাইর হতা, হারাবি হতা বা ভালা হতা, যে হনো হতা, হাস গরি যে হতা হইলে আরুগ্গা মাইয়াফোয়াত্তুন তোঁয়ার জামাইল্লা ফেট ফুরি উডিবো বা তোঁয়ার জামাইর ফতি গবেষণা আইবো, এন্দিলা নুকসিয়তি হতা যদি তুঁই আরুগ্গা মাইয়াফোয়ার সামনে বর্ণনা দঅ, তাহলে একদিন না একদিন মাইয়াফোয়া ইবা তোঁয়ার জামাইল্লা যে হনো কৌশলে, যে হনো রাস্তা দি, আঁর ভাবি তো বেশি হষ্ট দে বুলি হঅর, আঁর ভাবি তো তোঁয়ারে 24 ঘন্টা চোখ দি চোখর ফানি ফেলা বুলি হঅর। তই দুনিয়ার মাঝে চোখর ফানি ন ফেলাইতে ভাবি নাই বুলি তাইজ্জো নাকি? ঘরর মাঝে ইদুন হষ্ট গরি, রাত দিন ব্যবসা গরিয়েরে ঘরত গেলে দে, ইদুন হষ্টর মাধ্যম দি ঘরত গেলে দে, অমা, এ জামাইর কোয়ালর, কি হঅ দে, ঘাম ঝরেদ্দে, ঘাম ফুছি ফেলাইলে ফইত্তো দে হতা। এহন উল্টা বউঅর ঘাম ফুছা ফরেদ্দে অইলে ইন কেন বেডিয়াইন? আঁরা বেডিয়াইন ন নাকি? সতে সুযোগে সদ্ব্যবহার গরি। গইত্তে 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 গিয়ে একদিন মরতফোয়া মাইয়াফোয়া জেনার মাঝে মুবতলা অই যাইবো। বা আজিয়ার ঘটনা, আজিয়ার ঘটনা। জামাই জিয়াঁতা থাকা হালতর মাঝে, জামাইয়ে জিয়াঁতা থাকা হালতর মাঝে ঘরর মাঝে যাইতো, মুসিবতত ফইলে মুসাআদা গইত্তো। মানি বন্ধু বন্ধু এরিয়া, বন্ধুর ঘর। ইবারে মাইয়াফোয়া অইলে ছয় মাতে বুলি হঅর, আর মরতফোয়াইন অইলে দুস্ত হঅ। বন, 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 বন মাতে দে। এ বন মাত্তিল্লে জামাই যেত্তে মরি গিয়ই, এহন আগে যেভাবে মুসাআদা গইত্তো, এভাবে মুসাআদা গরাত আছে। তো জামাই মরিবার আগে হঅদ্দে, বন্ধু, এনে আঁই এক হতা হইদ্দি, ঘরর বাইরে নে ভিতরে হইলে তো ধরা হাডি, ভিতরে ন হইদ্দি। তো এহন মরতফোয়া মরিবার আগে হইয়ে দে, বন্ধু, হায়াত মউতর হনো বিশ্বাস নাই। হায়াত মউতর হনো বিশ্বাস নাই। আঁই মরি যাইলে আঁর ঘরর এক্কা তুই খিয়াল রাখিস। আঁই হতা ইয়ান হইর হিসাবে অনরা অই দে হতা হিসাবে বিশ্বাস গইজ্জো না। উগ্গা আলেম হিসাবে। অই, আজিয়ার ঘটনা ইয়ান সহি। এহন জামাই মরনর ফরে সর্বোচ্চ অল্প কয়েক মাস ফইয্যন্ত কি গইজ্জে, সবর গইজ্জে। ও চাইতে হইয়ে দে, এক্কু চার মাঝে এক্কু নেকা ফইয্যন্ত গরি ফেলাইয়ে। বউ আগর গো, ইবাত্তু আছে দে, ইতার ঘরর হনো ধরনর মতামত ছাড়া বা এহন বর্তমান সময় শরীয়তে যদি মতামত লইতো ন হইলেও, হাইকোর্টে যদি কি হঅ দে ফতোয়া দিবা লাইলেও, কোর্টত্তু এক্কান কি দিয়ে দে? কোর্টত্তু হাগজ লামাই দিয়ে দে, বর্তমান সময়র হতা হইদ্দে। দুসরা উগ্গা বিয়া গরিবল্লা হার এজাজত ন লাইবো? বউঅর এজাজত ন লাইবো? আগে আছিল দে আগর বিবির কি লাগিবো? এজাজত লাগিবো। তে এহন আর হাইকোর্টর ফতোয়া অইলদে হন্দিল্লা, দুসরা বউ যিবা আছে ইবাত্তুন এজাজত ন লাগিবো, কি গরিবল্লা? বিয়া গরিবল্লা। এন্দিল্লা এক্কান হাগজ এক্কান লামাই দিয়ে বুলি হঅর, বুইজ্জো ন, হইনে ন হই ন ফারে। তো এহন জামাই এক্কান ইশারা গরি দি গিয়ে দে, বন্ধু এক্কান নসিহত গরি গিয়ে দে, ওসিয়ত গরি গিয়ে দে, এ বন্ধুর ওসিয়ত ফুরা গইত্তে যাই, চুর গরি বিয়া গরি, বুইজ্জো না যে, একেবারে টাইট ফিট অই গিয়ে। এহন হবর ফাই দে কি মাইয়াফুয়া ভাই বিয়া গরি দে, মারামারি, ধরাধরি, চেয়ারম্যান, মেম্বার, ঘর ঘর টলমটল গরি ফেলাই, ঘর ইবার ইয়ান বেইজ্জতি অর দর, ইবা যারত আছে ইতার ঘরর মাঝে বেইজ্জতি অইতে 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 এহন চকে হানে কিছু ন দেইক্কে, এহন বিষ হাইবল্লা রাজি অই গিয়ে, নাউজুবিল্লাহ। বিষ হায়ন নান, বিষ হঅন নান বাকি আছে। হেতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অক্কল। আঁই দন যদি দুনিয়ার জমিনর মধ্যে একজনে আরেকজনর দুর্বলতা যদি, জামাইয়ে বউঅর দুর্বলতা, বউয়ে জামাইর দুর্বলতা, একজনর দুর্বলতা আরেকজনে যদি প্রকাশ গরিদ্দে অইলে, তাইলে ইয়ান সুযোগে সদ্ব্যবহার গরিবো, ইয়ান অনে লেখি রাখিত ফারিবান, স্বর্ণর কলম দি লেখি রাখিত ফারিবান। আঁই আঁর জামাইর দুর্বলতার হতা যে মাইনষর যে মাইয়াফুয়ার সামনে বয়ান গইজ্জি, একদিন না একদিন ইয়ান বড় আকারে দাঁড়াইবো। আঁই জামাই অনর ফর আঁর বিবির হতা যারে যারে বুঝাইয়ি, এ মরতফুয়াইন বেগ্গুন আঁর বিবির লই এক্কান গবেষণা গইত্তে গইত্তে একদিন না একদিন ঝামেলাত ফরিবো, জেনাত ফরিবো, নাউজুবিল্লাহি মিন জালিক। এহতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অক্কল, মাইয়াফুয়া মরতফুয়ার দরমিয়ানর মাঝে একজন আরেকজনর দুর্বলতার হতা প্রকাশ গরন ইবা নাজায়েজ, শরীয়তে ইবারে ফাসেক বন্দা হইয়ে, ফাসেক বন্দা। ফাসেক বন্দা অইলে একজন আরেকজনর হতা, ঘরর হতা বাইরে, মা বাফর হতা ফুজ্জিয়াইন্দে, ফুজ্জিয়াইন্দর হতা মা বাফে বাইরে ব্যবহার গইত্তে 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 হদে এন্দিল্লা একজনর হতা, ঘরর হতা যদি বাইরে যাই ব্যবহার গরেদ্দে অইলে, প্রকাশ গরেদ্দে অইলে, নিজর ফাঅর মাঝে নিজে কুড়ুল মাইজ্জে ফান। হাইল্লা ফিন্নে ভালা অই গিয়ে দে যে, বাইরে যাইয়েরে যিবারে বন্যাই গইজ্জি, বন্যাইগান থাকি গিয়ে, কিন্তু আঁরা ভালা অই গিয়ে। এহন বন্যাই গইজ্জি দে এক্কান নিফরত অই গিয়ে তারার কলবর ভিতরে আঁরা জামাই বউর দরমিয়ানত। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, ইয়ান বুঝাইবল্লা চাইর, আল্লার রাস্তার মধ্যে সদকা গরেদ্দে অইলে আল্লাহ মানুষ ইবার সম্পত্তির মাঝে হম গরে দে ন, সম্পত্তির ওয়াসেদায় আল্লাহ তাআলা অনর বিবিররে ডায়রিয়া বিয়ারাম অইবার আছিল, ডায়রিয়া বিয়ারাম গম গরি দিয়ে, আলহামদুলিল্লাহ। অনর বাইচ্চাত্তুন এন বিয়ারামর মাঝে মুবতালা, বহু মানুষ অল চিকিৎসা গইত্তে গইত্তে নিজর ফুজ্জিয়াইন্দল্লা নিজর সম্পত্তি বেগ্গুন খতম গরি ফেলায়। আবার এন মানুষও আছে, যে মানুষ অলে নিজর বিবিল্লা হাসপাতালর মাঝে টানা ফইজ্জাল, টানা ফইজ্জাল, যাইতে যাইতে নিজর হাইয়া ফইজ্জন্ত শেষ অই গিয়ে, চোকর মাঝে ঘুম ভালা গরি দি ন ফারে। ইবার হামাইয়া শেষ, ইবার রত শেষ, ইবার বল শেষ, বেগ্গুন শেষ অই গিয়ে। বিবিও লাস্টর দিন দুনিয়ার জমিনত্তুন খতম অই গিয়ে। সারা পৃথিবীর সবচেয়ে বড় বড় ডাক্তার অক্কল বেগ্গুনর সাথে সাক্ষাৎ, আশেপাশে আঁর তকদির অনুযায়ী, আঁর তাকত অনুযায়ী আঁই বেগ্গুন চেষ্টা গরি যাই, আঁর ফুসাই শেষ, আঁর রত শেষ, বল শেষ, হল শেষ, বেয়ারাইম্মা যিবাল্লাই এদুন মেহনত গইল্লাম, এ বেয়ারাইম্মাও মাটির তলে গিয়ে। এন্দিল্লা আছে নাকি নাই যে? বেশি আছে। আল্লাহ চাদ্দে অইলে মেরা মোহতরম দোস্ত বুজুর্গ, অনর সদকার বিনিময়, অনর সহযোগিতার বিনিময়ে গরিব মিসকিন ফকির অক্কল যারা চিকিৎসা গরি ন ফারের, যারা ফুয়াইন ফন্না ফরি ন ফারের, যারা ফুয়াইন এলম শিখি ন ফারের, মাদ্রাসা অভাব অনটনর কারণে মাদ্রাসার দরস বাড়াই ন ফারের, মাদ্রাসার ক্লাস গরাদ্দে উস্তাদ অলে বেতন ন ফাদ্দে এতল্লাই ঠিক মতো এলম দি ন ফারের, মাদ্রাসার বোর্ডিং খানার মধ্যে ছাত্র অক্কলরে ঠিক মতো খানা খাবাই ন ফারের, যত ডইল্লা তরিকা আছে, ও মুসলমান, ইন বেগ্গুন অইলদে সদকা গরনর জাগা। মসজিদর মধ্যে সফর দরকার, সফরর দরকার, মসজিদর মধ্যে টইনর দরকার, বিল্ডিং বানানিল্লাই বউত জিনিসর দরকার আছে। ও মুসলমান, অনে যেত্তে আল্লার রাস্তার মধ্যে অনর তাকত অনুযায়ী সদকা গরিবা, আল্লাহ পাক রব্বুল আলামিন অনর ডঁর ডঁর মুসিবতরে আল্লাহ পাক রব্বুল আলামিন হল গরি দিয়রে অনরে মুসিবত ছাড়া গরি দিবো, আলহামদুলিল্লাহ। এতল্লা হদ্দে সদকা গইজ্জে দে অইলে হম্মে দে এন্দিল্লা মানুষ আঁই জীবন ভত্তু আইয়ি দে শেখ সাদি রহমতুল্লাহর হতা আঁই হনদিন ন ফাই। শুধু বাইজ্জে দিয়ান আছে। ও দুনিয়ার মুসলমান অল, মুসিবতত্তুন বাঁচিবার 1 নম্বর তরিকা আল্লার রাস্তার মধ্যে বেশি বেশি সদকা গরন। সদকা গরিবন, সদকা গরন ইয়ান অইলদে এহতেরাজ। আঁরার বয়ানর মওজু আছিল দে মুসিবত বিয়ারামত্তুন বাঁচিবল্লা। ইন যেহেতু আল্লার নিয়ামত, বাঁচিবল্লা কিন্তু আল্লাহ পাক রব্বুল আলামিন রাস্তায় দেহা দিয়ে। ইন হনো সময় মুসিবত অই দাঁড়া, হনো সময় নিয়ামত অই দাঁড়া। তইলে ইনত্তু বাঁচিবল্লা আল্লায় আঁই এদ্দে অনরে যে এহতেরাজ গরিবল্লা হইয়ে, এহতেরাজ গরনর তরিকার ভিতরে এক্কান তরিকা কি যে আল্লার রাস্তার মাঝে কি গরন, বেশি বেশি সদকা গরন। এন মানুষ আছে আবার শুধু ঈদর দিন ছাড়া, ঈদর দিন আল্লার রাস্তার মাঝে সদকা গরন ছাড়া হনো দিন এক্কান 5 টিঁয়া ফকিরর আতর মাঝে ন দে, এইল্লা মানুষ আছে নাকি নাই? এতাল্লা না মৌলভী অলে বস্তা লই ঘরে ঘরে চাঁদা তুলে। আল্লার বান্দা, হনোদিন তো উঁজিয়রে 500 টিঁয়া মদাহাত দিতে ন যস, গরিব মিসকিনরে দিতে ন যস। এবার এক্কা তত্তু বলাদুরি অইলে লই যাইগই না। আল্লাহ হইয়ে তোর ইয়ানর উসিলায় তোর ঘরর মাঝে যেদুন হারাপ জিনিস আছিল বেগ্গুনরে বাইর গরি দিবো, আলহামদুলিল্লাহ। কিতাবর ভিতরে আছে, তালেবে এলম যদি হনোর বিড়াত গইল্লে দে অইলে, বিড়া ইবাত্তু শয়তান থাকিলে দূরে যাগই, সুবহানাল্লাহ। তালেবে এলম যদি অনর ঘরত গরি সালাম দিয়ে দে অইলে, সালাম দঅনর ফোঁয়ারে ফোঁয়ারে সমস্ত জিন শয়তান ঘরত্তু বাইর অই গিয়ে, সুবহানাল্লাহ। ফায়দা অইয়ে নাকি ক্ষতি অইয়ে? ইবারে ফিরাই দেও দে। হুজুর, আঁত্তু ঘরর মাঝে কিয়ো নাই, যে মাফ গরো, যওগই। আর জনে হতা দে আঁরা চাঁদা ন দি, আঁরা মাগে দিতারারে ন দি। মাগে দিতারারে ন দে, ন মাগিলেও ন দে আবার। আবার যাইও ন দে। এই এন্দিলা মানুষর ডইল্লা বডইল্লা ডঁর ডঁর মুসিবত অক্কল আই, এক কথা মাদুম গরি ফেলে দে সম্পদ হডে তুয়াই দে ন ফাইল্লে মাইনষে। আরি যাগই দে তুয়াই ন ফাদে জীবন ভরল্লা আরি যাগই দে সম্পদ। এতল্লাই মেরে মোহতরম দোস্ত বুজুর্গ, 1 নম্বর তরিকা অইল্লা আল্লার রাস্তার মাঝে সদকা গরন। 2 নম্বর তরিকা কি জানো নে? ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, বর্তমান সময় ঘরত্তুন বাইর অইবার ফোঁয়ারে ফোঁয়ারে মানুষ অল ডইল্লা বডইল্লা মুসিবতর মাঝে মুবতালা অর। হয়তো জেনার গুনার মাঝে মুবতালা, হয়তো চুরির গুনার মাঝে মুবতালা, হয়তো ডাহাটির গুনার মাঝে মুবতালা, হয়তো এন্দিল্লা মানুষরে শেকায়ত, গিবত, হেকায়ত গরনর গুনার মাঝে মুবতালা, হয়তো মানুষর লই মারামারি ধরাধরি দঅনর গুনার মাঝে মুবতালা, হয়তো গাড়িত নেইলে রাস্তার মাঝে এক্সিডেন্টর মুসিবতর মাঝে মুবতালা। এক এক সময় এক এক ডইল্লা বডইল্লা মুসিবতর মাঝে আঁই এদ্দে অনে শামিল অইন্যা নাকি ন? ও দুনিয়ার মুসলমান অল, গম গম তাজা তাজা মানুষ, ফাইজ্জা মানুষ বেগ্গুনত্তুন আফসোস লাগে দে এন্দিল্লা মানুষ অল ফইজ্জন্ত গাড়ির তলে ফরি, সিএনজির তলে ফরি, বড় গাড়ির তলে ফরি, এক্সিডেন্ট অই মুহূর্তর ভিতরে মারা যার নে নাকি ন যার? ও দুনিয়ার মুসলমান অল, হয়েকদিন আগে যে বোটটান সরজমিনত্তুন বাইরে সাগরর মাঝখানে যাইয়েরে যে বোটটান ডুবি গিয়ে, হত মানুষর, হত জোয়ান জোয়ান তাজা তাজা মানুষ অল দুনিয়ার জমিনত্তুন মারা গিয়ে, ছোড ছোড মাসুম বাইচ্চারা। আঁই ভিডিও মোবাইলর মধ্যে দেখি, শুধু এক বোট ন, আরেক্কান মোবাইলর মধ্যে যে মালয়েশিয়া যাদ্দে, বিভিন্ন দেশর মাঝে যাদ্দে, বাইচ্চা আছে, মায়া আছে, ছোড ছোড বাইচ্চা অক্কল। ও মালয়েশিয়া আছে দে প্রবাসী ভাই বন্ধু অল, আল্লার ওয়াস্তে প্রয়োজনে অনে মালয়েশিয়ার জমিন ছাড়িয়েরে দেশর ভিতরে আইয়ো, আমেরিকার জমিন ছাড়ি, লন্ডন ছাড়ি, জাপান ছাড়ি, ইউরোপ কান্ট্রি ছাড়ি, ইন্ডিয়া, পাকিস্তান, যে যে জাগাত আছো, প্রয়োজনে দেশ ছাড়িয়েরে, বিদেশ ছাড়িয়েরে নিজর বিবির হাছে আইয়ো গই, এ বিবিরে সাগর ফথ দিয়েরে অনর দরবারত ন লই আইয়ো। আঁই কিছুদিন আগে মোবাইলর মধ্যে দেখি দে এক্কান হালা এক্কান বোটর মধ্যে সাগরর মাঝখানে মায়ও দেহা যার, ছোড ছোড মাসুম বাইচ্চা দেহা যার। এত গরম, এ গরম সইজ্য গরি ন ফারি মাসুম মাসুম বাইচ্চা উলঙ্গ অইয়েরে মার ডান কুলর মাঝে, বাম কুলর মাঝে মা চিবি ধরি ধরি হাঁদের, গারত্তু ফানি ঢালের দে, ফোয়া তারফরেও রইদর গরম বরদাস্ত গরি ন ফারে। ও দুনিয়ার প্রবাসী মানুষ অল, অনর বিবিরে অনর ঢাহে লই যাইবল্লা ফিকির ন গইজ্জো, চেষ্টা ন গইজ্জো। ইদুম জুলুমর চেতনা দি, ইদুম জুলুমর ছেঁচা হাইয়েরে, আল্লার ওয়াস্তে অনর ইজ্জইত্যা বিবিরে, অনর ইজ্জইত্যা মাইয়াফোয়া, ইজ্জইত্যা বইনরে, অনর ইজ্জইত্যা বিবিরে, অনে বেইজ্জইত্যা রাস্তা দিয়েরে অনর দরবারত ন লই যাইয়ো। প্রয়োজনে অনে দরিয়ার মাঝে ঝাঁপ দিয়েরে, বোডত উডিয়েরে, অনর মতো মানুষ অনর দেশর মাঝে অনে ফেরত আইয়ো। তারফরেও মাইয়াফোয়াইন জাতি যিনর হুঁশ হারা, যিন বেহুঁশ সামার হা গরিয়েরে জীবন চালা, যারার কলব নরম, এ অল্প ফরাইন্যা মাইয়াফোয়াইনদরে বোডত তুলি তুলি অনরার দরবারত আনিবল্লা চেষ্টা ন গইজ্জো। আঁই তো চাইলে নিজর কদম দি ফইজ্জন্ত মানুষ নিজর দেশর ভিতরে আইত ফারে নাকি ন ফারে? সৌদি আরবর জমিনর মাঝে ফইসা নাই, কিছু নাই, সরকাররে ধরা দিয়ে হত সুন্দর তরিকা লই নিজামর মাঝে বাংলাদেশ আই ফঁইছে। বারবার গরি হদুন হদুন হদ্দে হুজুর, হদ্দে আঁই জাগা ইয়ানর মাঝে দুঁরি দে, হদ্দে 3 বছর অই গিয়ে, তও ন ধরে পুলিশে আঁরে। ঘরত যাইবল্লা আজ্জু লাগেদ্দে, ধরা দেদ্দে। এতল্লা মেরে মোহতারাম দোস্ত বুজুর্গ, এ ছোড ছোড মাসুম বাইচ্চা গরম মাঝে মায়ে গরম লাগের দে হঅর খুলি দিয়েরে গোসল গরাই দো। আবার বেশি গরম লাগের, বাইচ্চা যেঁত্তে সইজ্য গরি ন ফারে, ছোড মাসুম বাইচ্চা ইবারে ফ্যান লাগাই দি, মা হাত দিয়েরে বাতাস দি দিয়েরে বাইচ্চারে সুলাই সুলাই ঘুম নিয়ারে নাকি ন নিয়া? ও দুনিয়ার মুসলমান, ও প্রবাসী মানুষ অল, অনর বিবি দুয়া বাইচ্চা, তিন্না বাইচ্চা লইয়েরে অনে সাগর ফত দিয়েরে লই যাইতো লাইগ্য। এডে তো হনো বিছন তুলিতো ন দে, এডে তো হনো এন্দিল্লা ফাঙ্কা তুলিতো ন দে, এডে তো হনো এন্দিল্লা অনরে ফ্যান তুলিতো ন দে, এডে হনো অতিরিক্ত ফানি তুলিতো ন দে। ফানি যুন খাইয়ো, ইন শেষ অইবা দে, অনত্তুন লবণ ফানি খাই জীবন হাডা ফরে। এন্দিল্লা মুসিবতর মধ্যে ছোড ছোড মাসুম বাইচ্চা, এ সাগর ফতর মধ্যে আকাশ ছাড়া, আসমান ছাড়া আর কিছু দেহা ন যার। এ গরমে গরমে হত ছোড ছোড বাইচ্চা অক্কল দুনিয়াত্তুন এন্তেকালর, হনো হবর নাই। এতল্লা মেরে মোহতারাম দোস্ত বুজুর্গ, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, এক একজন এক এক মুসিবতর মাঝে মুবতালা, দরিয়ার মানুষ দরিয়ার মাঝে মুবতালা অর, গাড়িওয়ালা গাড়ির মাঝে মুবতালা অর, ফোয়ানা রাস্তার মাঝে। ظهر الفساد في البر والبحر بما كسبت أيدي الناس। জমিনর মাঝে যেদুন মুসিবত দেহা যায়, সাগরর মাঝে যেদুন মুসিবত দেহা যায়, বোট ডুবি যারগই, মানুষ ডুবি যারগই, জমিনর উঅরে গাড়ি এন্দিল্লা অ্যাক্সিডেন্ট অইয়েরে মানুষ মারা যার, গাড়ি ভাঙি যারগই, যত ডইল্লা মুসিবত তরিকা দেহা যার, ইন বেগ্গুন বলে আঁই দে অনর হাতর হামাইর হারণে। بما كسبت أيدي الناس, আঁই দে অনে এহতেরাজ ন গরনর হারণে, পরহেজ ন গরনর হারণে, काम के पहले सोच ले अंजाम, ইয়ান ন থাকনর হারণে আজি আঁরার ছোড ছোড মাসুম বাইচ্চা অক্কল ফইয্যন্ত দরিয়ার মধ্যে লাশ বনি, একেবারে সাগরর মধ্যে মাছর আধার বনি গিয়ে। এতল্লা মেরে মোহতারাম দোস্ত বুজুর্গ, এ যত ডইল্লা মুসিবত অক্কল আছে, সমস্ত মুসিবতত্তুন বাঁচিবল্লা 1 নম্বর আমল আল্লার রাস্তার মাঝে সদকা গরন, 2 নম্বর আমল, ও মুসলমানর মাইয়াফুয়া মরতফুয়া হান লাগাই দি ফুনিবা, 2 নম্বর আমল অইলদে কি হইত ফারনি, ঘরত্তুন এলিবার সময় بسم الله توكلت على الله، لا حول ولا قوة إلا بالله। এক আমল। 2 নম্বরর মধ্যে অনে ঘরত্তুন এলিবার সময় অনে আল্লারে হইবান, وما قدروا الله حق قدره। হযরত আব্দুল্লাহ বিন আব্বাস রাদিয়াল্লাহু তাআলা আনহু বর্ণনা গরেন, আল্লার নবীয়ে ফরমায়, হনো মানুষ যদি এ দোয়া যদি ঘরত্তুন এলিবার মধ্যে আল্লার উঅরে এতেকাদ এতেমাদ রাখি ফরে, আল্লাহ পাক রব্বুল আলামিন মানুষ ইবা মরলে শহীদি মর্তবা দিবো, আলহামদুলিল্লাহ। 1 নম্বর আমল, بسم الله توكلت على الله ولا حول ولا قوة إلا بالله। 2 নম্বর আমল, وما قدروا الله حق قدره। 3 নম্বর আমল, بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء وهو السميع العليم। এ তিন্নুয়া আমল গরিবা, বাদ বাকি অনত্তুন আরো দোয়া থাকে দে অইলে, মুখস্থ থাকে দে অইলে ফরি ফারিবা, অসুবিধা নাই। কিন্তু এ তিন্নুয়া দোয়া যদি ঘরত্তুন নেলিবার সময় হামেশা দায়েম কায়েম অনে ফরন দে অইলে, ও মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লাহ তাআলা অনরে সামাউই আফাত, জমিনর আফাত মুসিবতত্তুন আল্লাহ তাআলা হেফাজত গরিবো, আলহামদুলিল্লাহ। 1 নম্বর আমল কি হইয়ে? কি গরন? সদকা গরন। কি গরন? এডে লাখ দইজ্জা আছে ন হনো? কুটি দইজ্জা আছে ন হনো? টিঁয়া দইজ্জা আছে ন হনো? যাত্তু যিয়ান দি ফারো, যে যিয়াত্তু তরিকা যিয়ান লই ফাইয়ো, ইয়ান লইয়েরে আল্লার রাস্তার মাঝে বেশি বেশি সদকা গরিবা। 2 নম্বর আমল এই তিন্নুয়া দোয়া। بسم الله توكلت على الله ولا حول ولا قوة إلا بالله وما قدروا الله حق قدره। এরপরে بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء وهو السميع العليم। ফিছর দোয়া ইবা তিনবার ফরিবল্লা হয়। আল্লাহ পাক রব্বুল আলামিন আঁরা ফত্যিক মুসলমানর মাইয়াফুয়া মরতফুয়ারে দুনিয়ার আসমানি বালা মুসিবত, জমিনি বালা মুসিবত, আসমানি বালা, জমিনি বালা যেদুন মুসিবত অক্কল আছে, হর কিসিম্মা মুসিবতত্তুন বাঁচিবল্লা আর ফেরেশানি নয়, অশান্তি নয়। এরফরেও মুসিবত আইয়ের দে অইলেও আল্লাহ তাআলা আঁরে অবশ্যই ইয়ান মহব্বত গরি দিয়ে দিয়ে আঁত্তুন বুঝিবার এক্কান দিলর মধ্যে তাকত আইবো, অথবা আল্লাহ তাআলা আঁরে শহীদি মর্তবা দিবো। এই হিসাবে এই দোয়া ইন ফরিয়রে মুসিবতত্তুন বাঁচিবার তরিকা ইন এখতিয়ার গরি দুনিয়ার জমিনত্তুন আসমানি বালা, জমিনি বালাত্তুন বাঁচি যাইবল্লা আল্লাহ আঁরা বেগ্গুনরে তৌফিক নসিব ফরমাক, আমিন। وآخر دعوانا أن الحمد